What's up, you guys? It's Anna back again with another video, and today I'm gonna be reacting to Ingla part 16. If you haven't seen parts 1 through 15, I have them down below. Go check those out. Sorry, I haven't been reacting to Ingla. I have been focusing on the Gap series. If you guys don't know what the Gap is, it's a GL coming out very, very soon. You guys gotta check it out. I just did a reaction of their trailer. I have it down below. Go check it out. Please go ahead and support the Gap as well. It's honestly gonna be so, so good. It comes out November 19th if you guys wanna go ahead and check it out. And yeah. Let's get started. I know. Sally's. That's true. That's true. แต่ว่าเราไม่ได้อยู่ในบรรยากาศของการเป็นรูมเมทหรือว่าการตื่นนอนแล้วเจอกันเราไม่ได้นอนนะเรามาถ่ายงานเฉยๆแล้วก็แยกอู้คิดอีฟ่าลุคโซกูดพี่ฟ้านอนเหงาเลยจอมปูโอเคพี่ฟ้านอนเหงาเลยเหรอคะแป๊บนึงนะเอากุญแจลุกก่อนนี่ไม่เคยคิดนะว่าแบบอกหักหรืออะไร It's okay. I'm still single. I'm here. You can do it. Second time's a charm, or the third time's a charm. I don't know, something like that. Oh, she got me. Oh, she really. Okay. Come on. You got this. Yeah. Oh man. Used to get show your fucking music. Wait. Hold on. I'm gonna pause it. If you used to do what we asked, lower one finger, have the most fingers left. Okay. Oh. Okay. I'm excited to see what kind of questions they ask. Only one thumb. เอาล่ะเปิดมาให้ดีเหลือสามคำถามสุดท้ายและท้ายสุด Last question. มีใครเคยแอบชอบกันในกองประกวด Oh my god What the ว้าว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 ว้
แซ่บเหมือนทานส้มตำเลยแค่หรอเอฟvery early newspaper interview okay okay here comes okay no really if there's still oh I will hope yeah she looks so good apparently. She's so good oh my gosh she's so prettyโอเคตามนั้นค่ะ 15 years long close for of Charlotte oh my god that's crazy but she's very pretty I've seen her yeah I've seen her in a couple of these videos so I'm excited to learn more about her gossip about Charlotte ขอไปเข้าห้องน้ำได้ไหมคะก็จะแบบห้องน้ำมันเพื่อนหน่อยอ่ะแล้วก็ไปสักพักหนึ่งมาโอ้ได้เข้าเลยมาปวดท้องจังเลยไปห้องพยาบาลก่อนพอไปหาอาจารย์มันก็จะแบบอาจารย์ท่านปวดท้องวันแรกอีกวันนึงอ้ออาจารย์ปวดไมเกรนอีกวันนึงอ้ออาจารย์เจ็บเท้าค่ะเท้าพิษ That's the type of student she wasเวลาคนพบเขาเรียกว่าอะไรข้อเท้าพิกรู้มันพันไว้อย่างนั้นแล้วมันไม่ได้เจ็บจริงทุกคนมัน no injury oh manโอเคยังทุกคนโอเคยังโอเคแล้วนะชมพู no like go back to that 15 year of friendship imagine having like a friend that close be with you in like your career so cool how they ended up being in the same career path now back to chompu โอเคแล้วนะบอกมือให้หนึ่งมีใจ
This is why I like her. Oh my god. For sure, the videos are 100% more funnier with her around. And Heidi and Tina. You know what? All the contestants. Ding dong. Live path. Just from the sunny morning, nah. Just from the morning. Morning. This time I slept already. During the journey, nah. Oh. She got to admire her from the back. Oh. Is that Heidi? Oh. Ding dong ba. Khon ding dong ก็คือฉันนี่แหละ เนี่ยทีอย่างเงี้ยก็กล้าเข้ามาละ แม่เธอจะไม่แสบท้องใช่มั้ย ทุบกันได้นะKiss. Tina? Tina kiss Info? Oh my god! Where's Chompu? Did Chompu see that? Oh, she was right there! Oh my god! Oh my god! Tina! Tina, what are you doing? Heidi? Oh, Heidi's in the middle. Let's go. อ้าวทุกคนเราเป็นพลอยมันไม่ได้แน่นเดี๋ยวโซฟานี่ไฮดี้โรไอชิปแดไอชิปแดไม่ควรอยู่ด้วยกันใครก็ได้จับแยกเลย They're so fun together She lowkey looks good like that Heidi, oh my god! Oh my god. I hope she looks up. Oh, Charlotte. This filter is so funny. Easily. Oh my god. Okay. Oh my goodness.Oh my god. Oh, okay, okay. Johnny Depp. Johnny Depp, what the heck? Oh, I like how they're having fun with this filter. Dude, oh my god.Whose life is this? Oh, Chompu. She still looks good. We're starting to see more of the contestants, and I'm loving it. Oh, Eva started her life.Top 10. Oh man. Heidi. Sit on her lap. Of the room. Grab event. นะคะ อุ๊ย เพราะว่า ตื่นเต้น ตื่นเต้น โอเค คำถามเบาๆ ใช่ไหมคะ คำถามเบาๆ Trivia questions. Okay, okay. เบานะ วันนี้เราจะไม่แกล้งพี่ชาร์ลอตต์ แล้วก็ไม่ Tease you. Okay, okay. ใหม่หรือเปล่า Stumble through. พี่ชาร์ลอตต์ถ้าสมมติพี่ฟ้าช็อตจริงๆพี่ชาร์ลอตช่วยยังไงดีอ่ะ How would you help her? ช่วยไปด้วยกันเนี่ยนะคะ Oh, so much. ช่วยไปเลยเนี่ยเพราะพี่ชาร์ลอตก็ตื่นเต้นมากเขาเรียกอะไรนะขาเราเป็นตะคิวอย่างเงี้ยค่ะก็น้องเขาก็แบบรีบเข้ามาช่วยปฐมพยาบาลเราเบื้องต้น Oh, really? แล้วจริงๆเราก็ไม่รู้มาก่อนว่าอ๋อมันจะต้องทำแบบนี้ถึงจะหายอะไรเงี้ยก็เป็นโมเมนต์ที่เราดูแลซัพพอร์ตกันไปในแบบว่าในการเป็นรูมเมทเป็นอีกหนึ่งโมเมนต์ที่พี่ฟ้าประทับใจพี่ชาร์ลอตของเรานี่เองนะพี่ฟ้าก็จะมีตื่นมาปิดแล้วก็นอนต่อหนูตื่นมาปิดแล้วก็นอนต่อทำให้บางวันนี่คือลงไปสายบางทีก็ต้อง I'm late every day I turn off my alarm all the time มีแบบว่าตื่นสายแบบ
get it together yeah they're teasing us they're teasing us เออดีนะจัดเก้าอี้ห่างกันนะตีกันไม่ถึงนะถ้าใกล้กันก็คือแบบโอ้ตีเลยนะบางทีนึกว่าตั้งก่อน5นาทีจะได้ไปอาบน้ำก่อนให้เขาได้นอนอีกสักนิดนึงอะไรอ๋อโอเคเป็นโมเมนต์แห่งการเสียสละเนาะก็คือให้พี่ฟ้าได้นอนเพิ่มเรารีบตื่นดีกว่าไม่งั้นสายคู่นะอาบน้ำนานค่ะไม่ใช่ขอเพลง1ท่อนที่เราจะมอบให้กับพี่ชาร์ลอตแบบร้องมาแล้วนึกถึงหน้าเขาเลยโอเคพี่ฟ้าพร้อมไหมคะโอเคโอเค she gonna sing I love it when she sing เออเขินอยู่โอเคไม่มีดนตรีด้วยนะพี่ฟ้าจะต้องดนสดจริงๆนะคะไปค่ะ I'm getting all shy วินพรนะเป็นกำลังใจให้พี่ฟ้าด้วย Let's go let's goThe lyrics. Oh my god. I'll give you more than that. Oh my god. Oh my god. I would not be able to look into her eyes. That was so cute. ทำไมเราหน้าแดงจังเลยอ่ะเฮ้ยเขินอยู่นะเออก็คือพอเพลงนี้ขึ้นมานึกถึงหน้าพี่ชาร์ลอตก่อนเลยใช่ไหมเป็นเพลงที่เขาร้องก่อนในรอบออดิชั่นหมอลำแล้วเราก็ชอบน่ารักดีค่ะชอบเพลงเหรอชอบเพลงเอาละเอาละเอาละทางนี้ก็คือเขินอยู่เดี๋ยวเขาให้เขาได้พักหายใจหายคอก่อนพี่ชาร์ลอตเธอก็ไม่รอดนะพี่ชาร์ลอตขอสักเพลงหนึ่งที่แบบอุ๊ย I know okay let's go let's go what song I'm curious I'm curiousStop! I can't stop smiling. Yeah. ให้ผ่านให้ผ่านขอบคุณพี่ฟ้าด้วยตายแล้วเอาหนูมานั่งทำอะไรวันนี้อยากเล่นนะอยากเล่นคนดู Set every MC together with them. Wow. พี่ฟ้าหล่อมากดัดดี้ดัดดี้ของทุกคนนะคะอยู่ข้างเราแล้วสวัสดีค่ะพ่อไอแดงมาดูแล้วนะ Like I learned from the last video it's mommy and daddy that they say Dang I think that's how you say พี่ปกติก็บอกไอแดงโอเคปิดตาให้พี่ชาร์ลอตได้เลยค่ะโอ้ her makeupเอาแล้วทุกคนใครมีโทรศัพท์คะจะถ่ายรูปมะอะไรก็ได้นะคะแต่ว่าผมห้ามเสียทรงค่ะคุณอยากเล่นนะอ่ะปิดตาไปที่เรียบร้อยอันนี้คือไอแดงสมบูรณ์หรือยังคะอะยังเนาะยังเนาะ Are they feeling each other? What are they doingAre they doing this at a mall? Is she supposed to guess what she's eating? Okay, yes. Okay. What is it? What is it? What is it? Make her. Oh. Oh man.โอเคโอเค it's Ingo's turn เขาก็เป็นโมเมนต์หวานกันอยู่นะสองคนนี้บริการตัวเองแล้วหนึ่งนะคะเอ้ยคุณผู้ชมตอนนี้ใครดูในไลฟ์สดอยู่แชร์โมเมนต์น่ารักน่ารักนี้ออกไปได้เลยตอนนี้แดดดี้ของเราโดนปิดตาไปที่เรียบร้อยค่ะทีมงานขอเมนูหน่อยค่ะค่ะพี่ฟ้าเตรียมตัวนะคะยืนอ้าปากค่ะเออยืนไปแล้วค่ะเฮ้ยเขามีการแกล้งกันด้วยนะคะเอ้ยกัดหรือยังกัดหรือยัง What is that? Is that a chicken? มันคืออะไรคะพี่ฟ้าทางนี้ก็คือหนูว่าน่าจะหิวแหละสองคนเนี้ยต้องใบหน่อยหนึ่งเขาจะได้อุ้ยง่ายขึ้นขอไม้หน่อยค่ะ It looks like a chicken nugget ของโปรดหนูเอ้ยโอ้โหเอาละพี่ฟ้าเขาบอกว่าของโปรดเขาขนาดนี้แล้วหนูที่ชื่อชาร์ลอตนะโอ้โหป้าจะตอบว่าง่ายมากเลยค่ะ
ถ้าของโปรดชาลอตนักเก็ต you see I know it did look like chicken nugget oh my maybe that's why Charlie ate it มาค่ะอยู่ที่ด้านหน้าพี่ชาลอตเป็นที่เรียบร้อยอ้ามSee, I would not be able to do this. I can't trust anybody. Just like, open up. Eo. Eo. What is it? Alaya. Alaya, ka? Pi Charlotte, kun kun ma? Kho ik thi nung, kho ik thi. One more. เอ้ยจะตีแล้วหนึ่งนะคุณผู้ชมค่ะThis is so cute Oh Stop I like the moments in here It's so cute เยอะเหลือเกินดิฉันไม่สามารถพูดแทรกได้เลยเพราะว่าทุกคนกรี๊ดเก่งมากนี่อ่ะพี่ฟ้าใบ้หน่อยจ้ะให้แก้มือมันหวานอ่ะ It's sweet มันหวานเท่าคู่พี่หรือเปล่าก่อน I like the MC The MC is good ก็เป็นของโปรดพี่ฟ้าอีกหนึ่งอย่างแล้วกันโอ้อะไรนะลักษณะเป็นยังไงอ่ะเราชอบกินกันตอนเลิกกองโอ้โดนัทค่ะถูกต้องค่ะขอเสียงปรบมือหน่อยจ้าอ้าวตัวงึมงึม The MC ให้เวลาเขาแบบว่าได้เทสรสอาหารสักนิดหนึ่งนะพี่ชาลอตใบ้หน่อยเร็วขอไมค์ให้พี่ชาลอตใบ้หน่อยเดี๋ยวพี่ฟ้าจะตอบไม่ถูกนะคะเป็นสัตว์ที่อยู่ในน้ำ Underwater โอเคง่ายไปไหมสัตว์ที่อยู่ในน้ำมีครีบขนาดนี้ก็พี่ชาลอตเฉลยเลยดีกว่านะไก่เอ้ยไม่ I thought she said lives on the water ไม่ได้นะพี่ฟ้ามีครีบนะพี่ฟ้าไก่น้ำมันปีกรสชาติมันเหมือนไก่ปลาทอดเอ้ยถูกต้องค่ะโอเคOh, okay, Ingfa, show them what you got. No, because that girl right there, she got a good angle. You see who I'm looking at? This girl right here has a good video. I hope it's on Twitter. I hope she shared that. Ooh. Wow. Okay, Charlotte, let's go. Ooh.They know they're good looking. Oh my god. Ooh. Fans playing games. Ooh, okay. ทำไมเธอเดินสั้นจังเลยอ่ะเธอ ตอนสุดท้ายของเราไปเลยจ้าสาวสวยไปหน่อยนะฮะ เอาไปจ้าเธอจะเป็นลมแล้วหนึ่งค่ะ Oh, that fan won. I wouldเอาละ That fan is so lucky. เอาละ มือสั่น Ingla พี่ฟ้าพี่ชาจับ wow. มือน้องหน่อยได้ไหมน้องดูมือสั่นจังเลย Oh my god Oh my god เป็นงาเมื่อกี้ชวนไม่มีใครขึ้นงาเป็นงา Signature ลายเซ็นด้วยนะคุณ Wow I'm so jealous ถือว่าเป็นอีกหนึ่งของขวัญแทนใจพี่อิงฟ้าและพี่ชาร์ลอตต์เอาเสียงปรบมือด้วยนะคะโอ้I want to see the pictures. Oh. No, because Charlotte's strong. That girl's strong. Take me back to my room. Free of charge. That's it. Oh my god. This was so funny. Oh, that fan was extremely lucky getting that trophy signed by Ingla. That was so crazy. Oh, these moments were so good. Well, that's it for this video. Thank you guys so much for watching. If you like it, give it a thumbs up. Comment down any more videos you guys want to see. And don't forget to hit that subscribe button. Bye. 기억 속에 잠긴